అందరికీ నమస్కారం. పల్లెకి పోదాం చలోకి స్వాగతం. ఈరోజు మన బయో ఎంజైమ్లో పార్ట్ 2 చేస్తున్నాం. బయో ఎంజైమ్ చేసాం కదా 1 మంత్ బ్యాక్. యాక్చువల్లీ ఇది December 5th అయిపోయింది. మనం ఈ మధ్య బిజీగా ఉండి దీన్ని పట్టించుకోలేదు. సో ఇది గైస్ ఫైనల్గా బయో ఎంజైమ్ రెడీ అయిపోయింది కుంకుడుకాయలతో. దీన్ని మనం వాషింగ్ మిషన్లో కానీ యూజ్ చేసుకోవచ్చు. ఫ్లోర్ క్లీనర్స్, బాత్రూమ్ క్లీనర్స్ అన్నిటికీ, ఇంక్లూడింగ్ షాంపూ కింద కూడా యూజ్ చేసుకోవచ్చు. మనం వంట పాత్రలు తోమడానికి కూడా వాడుకోవచ్చు. సో ఇది వాషింగ్ మిషన్లో ఎలా ఈరోజు యూజ్ చేద్దామో చూద్దాము. చూసారు కదా, ఇది ఫైనల్గా మన బయో ఎంజైమ్ కదా. దీన్ని మనం ఫిల్టర్ చేసి ఒక బాటిల్లో వేసుకుందాము. దాని తర్వాత ఆ బాటిల్లో వేసిన లిక్విడ్ని ఫిల్టర్ చేయాలి. ఎందుకంటే కొంచెం డస్ట్ అని కాదు, ఈ కుంకుడుకాయల యొక్క ఏవైనా చిన్న పార్టికల్స్ ఉంటాయి కదా, చిన్న చిన్న మొక్కలు అవి ఉంటాయి. అవి డిస్టర్బ్ చేయకుండా వాషింగ్ మిషన్ని మనం మంచిగా ఫిల్టర్ చేసుకొని అలా ఫిల్టర్ చేసిన బయో ఎంజైమ్ని మనం అందులో వాడుకుందాము. చూద్దాం ఒకసారి, ఆ వీడియో కూడా మీకు చూపిస్తాను. ఓకే గైస్, ఇదిగోండి కొంచెం మంచిగా షేక్ చేసుకొని దీన్ని కలుపుకొని, ఎందుకంటే ఆ కంటెంట్ అంతా కిందకి వెళ్ళిపోతుంది. ఇదిగోండి చూసారు కదా, ఇది మనం ఫిల్టర్ చేసుకున్నాము మంచిగా ఒక క్లాత్లో వేసి. ఇలా వచ్చింది ఈ బాటిల్స్లో, ఇందులో పెట్టి స్టోర్ చేసుకుంటాం. ఇందులో అడ్వాంటేజ్ అర్థమైంది కదా, ఇది అట్లీస్ట్ 1 year అయినా మనకి స్టోర్ ఉంటుంది. సో ఇదిగోండి చూడండి, మనము ఫిల్టర్ చేసిన బయో ఎంజైమ్ ఇది ఈ బాటిల్స్లో చేశాను. క్లాత్లో వేసుకొని, ఏంటి మనం ప్లాస్టిక్ రీప్లేస్మెంట్ అంటాను, అన్ని ప్లాస్టిక్ బాటిల్సే వాడతాను అని అంటే మరి తప్పదు. అది ఆల్రెడీ ఉన్నది మన దగ్గర, పడేయకుండా మనం దాన్ని రీయూజ్ చేస్తాను అంటే. సో ఇప్పుడు ఇది మిగిలాయి కదా ఈ కుంకుడుకాయలు, చూడండి వీటిని బాగా పిండితే ఇందులోంచి కూడా రసం వస్తుంది, ఈ బయో ఎంజైమ్ వస్తుంది. సో మనం ఈ క్లాత్లో వేసుకొని కొన్ని ఇవైనా సరిపోతాయి మనకి. వాషింగ్ మిషన్లో జస్ట్ ఇలాగా కట్టేసి ఇది గట్టిగా కట్టేయండి. ఇది కూడా వాషింగ్ మిషన్లో వేసినా సరిపోతుంది, ఓకేనా. బట్ మనం లిక్విడ్ కూడా వేద్దాం, ఇది కూడా వేద్దాము. సో మీరు డైరెక్ట్ ఒక లిక్విడ్ లేనప్పుడు కూడా ఈ ప్రయోగం చేయొచ్చు. కొంచెం వేడి నీటిలో ఒక 5 minutes అలా బాగా బాయిల్ చేసేసి ఆ కుంకుడుకాయల్ని ఇందులో ఒక క్లాత్లో కట్టేసి దీన్ని డైరెక్ట్గా మీ బట్టలతో పాటు వాషింగ్ మిషన్లో వేసేయండి. దీనిని మీ బట్టలతో పాటు వాషింగ్ మిషన్లో వేయండి, సరిపోతుంది. అలా అయినా ఓకేనా. బయో ఎంజైమ్ లేనప్పుడు ఉంటే వెళ్ళండి గుడ్. బట్ ఇవి మనకి ఎలాగో మిగిలినాయి కాబట్టి వీటిని కూడా వాడదామని అనుకుంటున్నాను. ఇది వీడియో చేద్దాం, ఇప్పుడు చూద్దాం ఎలా వస్తుందో. ఇప్పుడు మనము బయో ఎంజైమ్ని వాషింగ్ మిషన్లో ఎలా వాడదామో చూద్దాము. ఇంతవరకు ఆ ప్రాసెస్ చూశారు కదా. సో ఇది IFB వాషింగ్ మిషన్. సో ఇందులో ఒక టీ గ్లాస్ అన్నమాట ఇది. దాంతో లిక్విడ్ వేస్తున్నా. ఇందులో బాగా ఫిల్టర్ చేసుకోవాలి, కొంచెం డస్ట్ అది ఉంటుంది, కొంచెం జాగ్రత్తగా ఫిల్టర్ చేసుకొని అందులో వేసుకోండి. వాషింగ్ మిషన్ ప్రాబ్లం రాకుండా ఇది క్లోజ్ చేసేస్తున్నా. ఆల్రెడీ ఇంకొక ప్రొసీజర్ కూడా సేమ్ టైం చూపెడతాను. ఆల్రెడీ ఒక 6 pairs వేసాను. ఇదేంటంటే కుంకుడుకాయలు ఆల్రెడీ బ్రేక్ చేసేసి కొట్టేసి ఒక క్లాత్లో టై చేసేసి చిన్న మూటలా కట్టేసి కొంచెం హాట్ వాటర్లో వేడి చేసి దీన్ని కూడా వాషింగ్ మిషన్లో వేసుకున్నా పర్వాలేదు. ఎయిదర్ వేస్ మీకు ఏది సింపుల్గా అనిపిస్తే అలా చేయండి.
నేను రెండు మీకు చూపిస్తున్నా టైం సేవింగ్ కొరకు. ఇదిగోండి ఇలా కట్టేశాను ఒక క్లాత్లో కుంకుడికాయ. ఒక 20-25 30 వరకు వేసుకోండి, డిపెండ్స్ ఆన్. ఒకసారి మీరు టెస్ట్ చేస్తే దాన్ని బట్టి ఎన్ని వేయాలో నీకు నెక్స్ట్ టైం అర్థమైపోతుంది. నేను లిక్విడ్ కూడా వేసాను కదా, జస్ట్ మీకు చూపించడం కోసం ఒక 20-25 కుంకుడికాయలను వేసాను ఇందులో. దీన్ని ఇందులో ప్లేస్ చేసేస్తాను అన్నమాట. సో అలా పెట్టి డోర్ క్లోజ్ చేసేస్తాం. మనం ఏంటి డిటర్జెంట్స్ ఇవి వాడకుండా బయో ఎంజైమ్ ఎకో ఫ్రెండ్లీగా ఎలా చేయొచ్చు అన్న దాని గురించి కదా మనం డిస్కస్ చేస్తాం. దాని గురించి మీకు చూపిస్తున్నాను. మిక్స్డ్ సోయలా? స్టార్ట్. ఇక ఆల్మోస్ట్ 20 minutes అయింది మనం స్టార్ట్ చేసి. జస్ట్ అబ్జర్వ్ చేయండి. నురగ అంటే ఎక్కువ రాదు, అంటే అది మన కుంకుడికాయలు కొంచెం మంచివి అయితే కొంచెం బాగా రావడానికి అవకాశం ఉంది. బట్ నురగని ప్రామాణికంగా తీసుకోవద్దు, ఉతకడానికి నురగకి సంబంధం లేదు. డిటర్జెంట్స్లో ఏంటి అని అంటే ఎలా ఉతికినా నురగ ఎక్కువ వస్తుంది. బట్ మనకి ఇందులో ఏంటంటే కొంచెం కుంకుడికాయలు మంచివి అయితే బాగానే వస్తాయి సోప్ నట్స్, అదర్వైజ్ ఇలా వస్తుంది. చూసారా, ఇంకా ప్రాసెస్ అవుతుంది కాబట్టి ఇది ఇంకా చూపిస్తాను ఎండ్ వరకు కూడా. చూద్దాం ఎలా వస్తుందో. డస్ట్ చూసారా ఎలా వెళ్తుందో బయటికి. నురగ కంటే కూడా డస్ట్ మనకి ఇంపార్టెంట్, అలాగే నురగ కూడా వస్తుంది. డస్ట్ ఎంత రిమూవ్ చేసింది చూసారా. ఒకటి మాత్రం నిజం, వాషింగ్ మిషన్ అయినా ఇదైనా అన్ని మరకల్ని క్లీన్ చేయడం అయితే సాధ్యమైనంత కష్టం అదే. కాకపోతే మనం రీప్లేస్మెంట్, డిటర్జెంట్కి రీప్లేస్మెంట్ మాత్రం చెప్తున్నాను. బట్ చాలా బాగుంటాయి క్లాత్, డ్యామేజ్ అవ్వవు ఎక్కువగా. ఎండింగ్కి వచ్చేసింది, 6 minutes ఉంది ఇంకా. ఒకసారి చూద్దాం ఫోమ్ ఎలా వచ్చింది. చూసారా అలా వస్తుందన్నమాట. సరే అదంత ఇంపార్టెంట్ కాదు, జస్ట్ మీకు చూపిద్దామని చూపించాను. అది గైస్, థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోలో మీ ముందు మళ్ళీ కలుస్తాను.